Coronavirus agarwi tongma jorao khorok sai sai lukurokni langma chogwi tongma jorabo thinangni jati hinjaknai rwngsrwngwi tongnairokni sak kahamni kokno uansukyawi Bharat hakotor haphang NET tei JEE amjokmung nana saklaimano chajakya wngwi khorang tisakha Congress bodolni NSUI rwngsrwngnai motha. Coronavirus erwi tongma jorao NEET amjokmung nanani bagwi kok chabwi tongo. Bharat hao coronavirus manjagwi thwilai thanai kwbangma wnglai tongma jorao se rwngsrwngnairokni kokno uansukyawi borokni muchungtwi khe amjokmung nanani bagwi ahai khe kok chabwi tongo. O kok saklai rimani oro bara ha gwnangwi kaisa kepengmung achai tongkha rwngsrwngnairok. Juda juda jwngjalni bisingo kwlai tong phano borokni kokno uansukyawi haphangni muchungtwi se khlai tongsio. Rwngsrwngnairok omo hai koimung riwi narwkya wngwi borokni logio NSUI bwchakha. Haphangno khuiya khiklaiwi bara ha mariwi social media ni bisingtwi rwngsrwngnairokni sepni bagwi amjokmungno nornani bagwi awai khlai tongo. Social media ni bisingtwi o kok awai khlaimani ulo wngya wngwi paithago laharo ongkhorwibo Congress ni bwkhaktwi choba khlaijagwi tongo. O salo sikla Congress ni wngwi Agartala Post Office chongmani ganao bo NEET exam ni pati khlainani bagwi khorang tisakha Congress. আপনারা জানেন যে বিশ্বে একটা মহামারী চলছে, আর ঠিক সেই মহামারীর সময় ভারত সরকারের শিক্ষা মন্ত্রক থেকে একটা হুলিয়া জারি করেছে যে জয়েন্ট এন্ট্রান্স পরীক্ষা এবং নিট পরীক্ষা নেওয়ার জন্য প্রত্যেকটা শিক্ষা প্রতিষ্ঠানকে তারা সার্কুলার জারি করেছে। আমরা তার বিরুদ্ধে সারা ভারত জুড়ে national student union of ইন্ডিয়ার সংগঠন এনএসওয়াই, সেটা সারা ভারত জুড়ে আমাদের আন্দোলন চলছে। সে আন্দোলনের সূত্র ধরে আজ ত্রিপুরা রাজ্যে আমরা শিক্ষা দপ্তরের কাছে আমরা এই দাবি জানাচ্ছি যে ত্রিপুরা রাজ্যে যারা বিভিন্ন ছাত্রছাত্রী জয়েন্ট এন্ট্রান্স দেওয়ার জন্য তৈরি, যারা নিট পরীক্ষা দেওয়ার জন্য তৈরি, তাদের লাইফকে আর এই যে করোনা, যে বিশ্বে যে মহামারী চলছে, সেই মহামারীর মধ্যে তাদেরকে না ঠেলে দিয়ে তাদের লাইফকে সুরক্ষিত রাখার জন্য আমাদের দাবি, আগে জীবন, তারপরে পড়াশোনা। আমরা বলছি বারবার অনলাইন ক্লাসের মধ্যে পরীক্ষা নেওয়ার জন্য, কিন্তু এই রাজ্যের শিক্ষা মন্ত্রক কোনো হেলদোলই নেই। যেটা এ রাজ্যের, আপনারা জানেন, সবচেয়ে লজ্জাজনক ব্যাপার, এ রাজ্যের শিক্ষামন্ত্রী মহোদয় খুব গর্বের সহিত নেবারহুড ক্লাস শুরু করেছিলেন, কিন্তু রাজ্যের এনএসওয়াই আন্দোলনের ফলে সেই নেবারহুড ক্লাস বন্ধ করতে তিনি বাধ্য হয়েছেন। রাজ্যের আপামর ছাত্রছাত্রী অভিভাবকদের সমর্থনের মূলেই এই নেবারহুড ক্লাস বন্ধ হয়েছে। গাছের উপর চড়ে ছাত্রছাত্রীদের জঙ্গলে ডেকে নিয়ে ক্লাস করার এই যে একটা এইরকম দৃশ্য এই ভূভারতে মনে হয় কেউ আগে দেখেননি। এই নিত্য নতুন প্রচেষ্টা করে রাজ্যের ছাত্রছাত্রীদেরকে এই মহামারীর মধ্যে ঠেলে দিচ্ছে। কারণ আমরা বারবার কেন চিৎকার করছি আপনারা জানেন, বয়েজ বোজং স্কুলের একজন ছাত্র কিছুদিন